అందరికీ నమస్కారం అండి. ఈరోజు చంటి పిల్లలకి వచ్చే దగ్గు కఫం కరగడానికి ఒక ఔషధం చెప్తానండి మీకు. ఇండుపు గింజలండి. ఇండుపు గింజలని చిల్ల గింజలు అని కూడా అంటారంటండి. అది అలాగే కరక్కాయ రెండింటిని ఇలాగా సాన మీద గంధంలాగా అరగదీసుకోవాలండి మనం. ఈ అరగదీసుకున్న దాన్ని ఉగ్గు గిన్నెలోకి తీసుకోవాలండి. అలా చిక్కగా పెట్టకూడదండి. అందుకని కొంచెం నీరైతే కలిపారు. ఇదిగోండి ఇండిపకాయను కూడా అరగదీశారు. ఇండిపకాయ కరక్కాయ అరగదీసిన మిశ్రమాన్ని అయితే ఉగ్గిన్నెలోకి తీసుకుని అది చంటి పిల్లలకి మనం పెట్టినట్లయితే అండి వాళ్ళ కఫం కరిగి వాళ్ళకి దగ్గు కూడా చాలా త్వరగా తగ్గుతుందండి. వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్.